In April 2019, the Pyongyang Folk Arts Group traveled to Taiwan, also known as Formosa, for the purpose of celebrating Korea Peace Day with our beloved Supreme Master Ching Hai. First proclaimed in 2018 by Supreme Master Ching Hai, the annual Korea Peace Day on April 27 is a day to commemorate the Panmunjom Declaration of Peace on the Korean Peninsula by the two heroic Korean leaders, dear respected comrade Kim Jong-un and His Excellency Moon Jae-in. A day before the celebrations, on April 26, a warm and joyful vegan banquet was held in honor of the Pyongyang Folk Arts Group. Master graciously welcomed the intrepid artists with abundant love and beautiful gifts, including the United Jewelry designed by herself, as well as spending precious time with them over a delicious vegan dinner. On Korea Peace Day, April 27, the Pyongyang Folk Arts Group shone within and without during their touching, heartening performances. The entertainment program also included delightful performances by our association members. It's our privilege to present to you this special event, Happy United Korea Peace Celebrations, Part 2 of 8. Most beloved, 尊贵的平壤民俗艺术团的贵宾，以及来自世界各地世界会的会员。 大家好， 好， 아름다워요. Mean you're beautiful. See, I can speak Korean. Today, April 27th is 1 year anniversary of Korea Peace Day. On April 27, 2018, the two courageous Korean leaders, His Excellency President Moon Jae-in and dear respected comrade Kim Jong-un, made history when they stood hand in hand and signed a historic declaration pledging peace in Korea. The successful summit immersed the Korean Peninsula in an atmosphere of hope, kinship, and unity. This miraculous day, April 27, was declared Korea Peace Day by Supreme Master Ching Hai. Korea's continued commitment to take part in peace dialogues makes us very happy. May heavens continue to bless you. God bless you. 자, 이제 오늘의 귀빈을 소개해드리겠습니다. 4월 27일 코리아 평화의 날 1주년을 맞아 아주 특별한 귀빈이 방문하셨는데요. 바로 평양민속예술단입니다. 평양민속예술단은 북녘에서 예술 분야에 종사하며 이력을 쌓아온 예술인들로 구성되어 있습니다. 평양민속예술단은 남북이 서로 문화를 교류하고 이해할 때 평화로운 하나된 코리아를 이룰 수 있다고 믿습니다. 而平壤民俗艺术团被师父对韩国和平的深切关心还有奉献深深的感动。 虽然出国旅行对他们来说，不管是有形上、无形上，其实都有很多的困难，但是他们还是自愿地表达了要特别来为师父表演。而青海无上师也在百忙中欣然地接受了这个演出的提议，于是邀请了整个团体来到福尔摩沙做表演。就这样非常奇迹般的，我们今天相聚在这里。 谢谢平壤艺术团。
Let's take a moment to thank the Almighty and all heavens for giving us a chance to witness and rejoice in Korea peace. We pray that peace and love guide us and all around the world. 接下来艺术团的团长要为师父献花，我们用热烈的掌声欢迎团长。 예. Thank you. 안녕하십니까. 저는 사단법인 평양민속예술단을 이끌고 있는 정팔령 대표입니다. 칭하의 무상사님, 이렇게 저희들을 영광의 자리에 초청해 주셔 대단히 감사드립니다. 코리아 평화의 날을 제정해 주시고 또 이렇게 전 세계적으로 한반도의 평화를 경축하는 이를 행사를 제정해 주신 우리 칭하의 무상사님께 무한한 그런 영광과 감사의 인사를 다시 한번 드립니다. You're welcome. 저는 어저께 이곳으로 오면서 깜짝 놀랐습니다. 한반도의 평화를 위해서 애쓰시는 우리 칭하의 무상사님의 그런 노력도 놀라운 일이지만은 저희들을 위해서 비행장에서부터 우수한 경호 인력을 붙여서 여기까지 인도해 주시고 또 여 청사 안으로 들어올 때 저희들은 외국의 대통령들이나 받을 수 있는 그런 열렬한 환송까지 친히 저희들이 받을 수가 있게 해 주셨습니다. 어제 정말 저희들을 환대해 주신 여러분들께 다시 한번 감사드립니다. 그리고 더욱더 놀라운 것은 저희들이 저녁 만찬 시간이었습니다. 저희들은 그저 평범한 식사를 하는 줄 알았습니다. 근데 북한에서 고생을 하다가 저희들이 평상시에 맛보지 못했던 온갖 진수성찬을 차려주시고 저희 단원들 한 사람 한 사람을 손잡아서 다독여주시고 맛있는 음식을 손수 떠서 입에다가 여주시고 정말로 저희들이 그동안 부모를 떠나서 느끼지 못했던 친부모 같은 사랑을 우리 칭하의 무상사님께서 저희들에게 어제 안겨주셨습니다. You're welcome. 그리고 그뿐만이 아닙니다. 칭하의 무상사님께서는 그동안에 어머니, 부모, 형제들을 떠나서 얼마나 고생했겠는가고 저를 꼭 껴안아 주셨습니다. 그리고 그동안에 부모가 자식한테 못다 준 그런 사랑을 주시듯이 저희들 한 사람 한 사람 손잡아 주시고 하나로만으로 다 알을 수 없는 그런 사랑의 선물을 주시고 또 주시고 모자라면 차를 타고 가서 또 가져다가 또 주시는 그런 분에 넘치는 사랑을 저희 단원들에게 어제 안겨주셨습니다. You're welcome. 정말로 칭하의 무상사님이 저희들에 대한 사랑과 은혜는 하늘의 높이에도 바다의 깊이에도 비할 곳이 없습니다. 무슨 말로 다 표현할 수가 없습니다. 그래서 저희들이 감사의 마음을 모아서 저희 평양민속예술단에서 공연을 앞서서 공연하기 전에 먼저 칭하의 무상사님께 감사의 꽃바구니를 전달하고 공연을 시작하고자 합니다. 감사합니다. 감사합니다. 장사님 건강하세요. 감사합니다. 네. 예. Thank you. 칭하의 무상사님의 그런 하애 같은 사랑은 꽃바구니 하나로 부족합니다. 저희들이 그래서 또 감사의 마음을 담아서 금판에다가 감사의 글을 친히 전달해 드리겠습니다. Thank you. 자, 무대로 잠시 모시겠습니다. 여러분, 박수 주세요.
Thank you very much. Thank you. 읽어드리겠습니다. 코리아 피스 감사패 칭하의 무상사. 존경하시는 칭하의 무상사님께서는 세계 평화와 한반도의 평화 통일에 깊은 관심과 애정을 지니시고 불철 줄려 노력하셨습니다. 또한 예술을 통해 코리아의 통일을 위해 노력하고 있는 사단법인 평양민속예술단을 각별히 아끼시고 물심양면으로 도와주신 대대 단원들의 한결같은 마음을 담아 코리아 피스 감사패를 드립니다. 2019년 4월 27일 사단법인 평양민속예술단 1동. 땡큐 all of you. God bless. Buddha bless you. God bless you. 예. 여러분, 또 있습니다. 칭하의 무상사님의 그런 사랑과 은혜를 어찌 감사패에만 그치겠습니까? 저희들이 칭하의 무상사님께서 세계 예술인들이 노래와 무용으로 평화를 앞당기는 그런 사람이 되라고 세계 예술인의 날을 제정해 주셨습니다. 그래서 그 감사의 마음으로 이번에는 더 멋진 금 도금으로 한 트로피를 드리겠습니다. 와우. 와우, 땡큐. 땡큐. 와우. 와우. 땡큐 very much. 땡큐. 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 땡큐 코리아. I feel very honored. 땡큐. 땡큐 코리아. 땡큐. 평양 art troupe. God bless your country. Buddha bless your country. I'm very happy for you. I did not expect this, but thank you so much. 여러분. 우리 칭하의 무상사님께서 오늘이 제일 행복하신 날인 것 같습니다. 친히 눈물을 흘리셨습니다. 감동을 받으셔서. 또 저희 단원들을 어제 그러 포옹을 하시고 또 눈물을 흘리셨습니다. 저희들은 정말 친어머니를 만난 그런 기분입니다. 그래서 칭하의 무상사님께 향기 그윽한 꽃바구니를 드렸는데 저희들이 칭하의 무상사님을 위해서 시를 하나 제가 지었습니다. 향기라는 시를 저보다 더 잘 읊는 우리 단원이 신이 우리 칭하의 무상사님을 위해서 시를 한 수 읊어드리겠습니다. 나오세요. 존경하는 칭하의 무상사님께 드리는 자작시입니다. 향기. 꽃의 향기는 십리를 가고 말의 향기는 백리를 가며 배품의 향기는 천리를 가고 인간의 향기는 만리를 간다네. 자애로우신 칭하의 무상사님의 한반도의 평화통일과 세계의 평화와 인류에 대한 사랑과 향기는 이 세상 그 어디에서도 비길 수 없는 환대한의 향기라네. 接下来我们一起欣赏由平壤民俗艺术团为我们带来非常精彩的演出，我们用最热烈的掌声欢迎他们。 여러분 안녕하십니까. 오늘 코리아 기념날을 기념하여 이 자리에 참석해 주신 여러분들께 저희 평양민속예술단은 축하와 환영의 인사를 드립니다. 첫 순서로 민속무용 장고춤을 보시겠습니다. 전 세계 사람들이 이렇게 관심 있게 함께 빌어주고 응원해주고 이렇게 원한다는 게 좀 놀라울 따름이었어요. 저는 너무 이런 기도가
진짜 하늘에 닿는다면 꼭 분명히 남과 북이 왕래가 되고 좋은 날, 평화적인 한반도를 이뤄내고 좋은 날이 제가 죽기 전에 올 것 같습니다. 네. 이번에 이렇게 불러주셔서 대단히 감사하고요. 정말 어떻게 저도 그 평화적인 한반도를 기원하는데 함께 기도로서 보답을 하고 칭하이 부상사님 오래오래 건강하시길 바랍니다. Peaceful viewers, we appreciate your company today for Happy United Korea Peace Celebrations, Part 2 of 8.